白色、蓝色的窗框，白色的 外墙呢，好简洁得嚟咧，俾人睇到好高雅。环境嘅好清幽啦，哇！戴顶帽仔喎，好得意喎，叫咩名啊？雪雪啊，哇，好可爱啊！爸爸。第一次见到呢个玫瑰啊，原来有刺嘅。第一次见到呢、这个啊迷你嘅玫瑰啊，好靓啊！粉红飞飞的玫瑰好迷你啊，有啲似樱花啦，哇，好靓啊！哇，呢啲艇仔好独特啊！呢度系山顶花园啊。山顶的花园啊，哇，好多啲宠物啦，啊，个环境真系好清幽啊，啲树木都好茂盛啊。啤啤啤个尾好似一个扎个头发咁啊，嗬，好似个马尾啊，哎呀，好可爱，嗰只咧 ，Stanley 啊。Stanley， 哎呀，好可，好得意啊 ，Stanley。
那个黄色的呢？的士。的士。的士。那个那只呢？啤啤，那个啤啤。啤啤啊？哦，啤啤，啤啤过来啊！哎呀，好可爱呀，啤啤！哎呀，他听你叫就过来了啊！你过来。哎呀，哎呀，啤啤最可爱了。哎，啤啤。哎呀，好大只啊！啊，呢度影呢个下边就系山顶花园啦，哇，几咁靓，好似一幅画咁啊！睇到好多美丽嘅景色。这个位置呢，这个位置呢就是之前那个百几年前的旧总督别墅拆了，现在就变成是花园了。万宁花好靓啊，菊花仔都几靓。